허리에 잡아서 뭘 탈게 했다고 그러지? 섞어서 이거 개는 게 착착착착 개가지고 많이 이건 보통 실력이 아니고 그냥 이렇게 하는 사람 없어 지금. 딱 너무 이장님 실력 좋으시니까 칼로 탁탁 알았어. 옛날 실력 나오네 이거. 여기가 수도가 깨져가지고 그게 수도하고 보일러가 이쪽 세더라고. 그래서 여기는 오늘은 힘든 일 했는데 오늘은 밀 것은 안 죽었지. 이거 밀 것은 헛것이여. 옛날에는 이 칼만 잡으면은 흑칼만 잡아도 일당 쎄었네 그전인. 오늘 맛있는 거 드시려면 예쁘게 잘 박으셔야 되겠구만. 그래서 뭐든지 사람은 한 가지 기술은 있어야 돼. 여기가 주방일 때지 주방. 네, 주방요. 주방이라 먹을 거 있으니까 지돌이 또 들은다고. 여기 잘 막아야 돼. 여기는. 이 정도만 받아놓으면 개미도 못 들어앉아. 아마 아니 이거 전에 많이 해보셨으니까. 미장일 하시는 분들은 보면 알 거요. 이게 흙판이 있어야 되는데. 아, 여기서는 아직까지는 흑판은 아닌 것 같고요. 제가 이따가 만들어 드릴게요. 지금 바닥바람도 흑판은 아닌 것 같아요. 그전이 한참 막 70년대 사우디가 오고 그럴 때 있잖아. 그때 이거 이 미장 학원도 있었다니까. 미장 학원 있었어. 이거 해가지고 이렇게 바르는 거. 나중에 이제 우리 본격적으로 황토 발 내장 그거 만들어 그렇지 드린다니까. 그렇지. 딱 여기서 흙 쳐주는 사람이 있어. 이렇게 그럼 흙판을 내가 다 여기 발랐잖아. 발랐으면 다시 달라는 소리가 뭐냐면 야 흙 줘 이게 아니야. 이렇게 바르다가 이러면 탁 알아듣고서 여기 탁탁 이러면 탁 오는 거야 이게. 이게 쳤는데 못 알아들었단 말이야 이게. 야 이거 두 번 치는 거야 또. 성질 났다 이거야 기술자가. 세 번 칠 때는. 세 번 칠 때는 이거 날라가지. 너 뭐 하는 거야? 너 내일 나오지 마. 그렇게 되는 거야? 그렇지. 그래. 왔어? 네. 아니 왜 이렇게 늦게 왔어? 빨리 좀 오지. 아 소밥 주고 왔어. 소바? 그래요. 시골에 어. 후배예요. 여기서 농사짓는. 시골. 네. 안녕하세요. 농사죠? 네, 농사짓. 네. 아, 이 소도 많이 키워요. 소도 키워? 아 그러니까 제가 그까이 거 열렬한 팬입니다. 그래요? 예. 열렬한 팬이면 제대로 해야지. 어떻게 빈손으로 왔어? 어떻게 했어? 아 오다가 거시기 있어갖고 사갖고 왔어요. 그랬어? 예. 형님 나 오늘 지금 뭐 해드리는 걸까? 괜찮네. 쫙 근음으로다가 싹싹이. 근데 이제 쥐가 뚫으니까 이제 밑작업. 그래서 옛날에 이거 천장에서 지네가 툭툭 떨어져서 무너져 있었나 봐요. 아, 이거 틈이 이렇게 많으니. 옛날에 지네가 뚝뚝 떨어졌어? 3m라 그런 게 지네가 겁나게 많아요. 참, 지네 그거 약인데 허리 아픈데. 그놈 그래서 살짝 지네가 프라이팬에다가 볶아가지고 먹어야지. 볶아서 먹지는 못하고 많이 물렸어요. 가지고 그래서 건강한 거야. 지네 많이 물려서. 야, 나무 여기다 흙 이만큼 황토물 다 채우고 나무를 이렇게 갈아가지고 사포로 갈아갖고 살리면 예쁘겠죠. 그렇지. 뼈바지를 싹 해가지고
그러니까 우리 구독자님도 그 의견이 이거 살리라고 그러더라고요. 근데 싹 살려야지. 해놓으면 깨끗하지 뭘. 여기다 미스칠 한번 싹 하면 더 좋고. 아, 그렇게 사고? 우리 잘 펴졌어요? 잘 됐어. 이거 끝내준다 아주. 이거 제철구이 굴입니다. 먹을 복이 있네요. 이거 조심해. 가까이 가지 마. 이거 탕탕 쳐. 괜찮아요. 괜찮아요. 하지 말고. 야 이거 굴 빠졌네. 어서 드셔요. 저주분이 이제 뭐 막걸리 섞는데 선수 돼가지고 한 방울 안 흘려 이제. 짭조름한 게 먹을만하네. 이거 탕탕 튄다. 어? 정신 차리라 이거야 지금. 이 맛에 굴까 먹는 거 아니에요? 와. 카이 아주 통통 연그렇네. 예? 얼른 하나 먹어봐야지. 야 이거 먹어. 야 이거 먹어. 왜 이러냐 이거. 이거 봐. 이거 뭐 이렇게 딱딱 벌어지네. 안 찍어도 되죠? 그냥 먹어도 돼요. 그냥 먹어도. 야 뜨끈뜨끈하게 아주 죽겠네 이거. 또 이런 게 맛있네. 금방 딱 그. 이거 초장 찍는 것보다 나. 초장 안 지금- 찍는 게 더 훨씬 나서. 훨씬 낫고. 어이, 동렬이 저 대나무 가지고 그거 저기 하나 나 만들어. 그냥 구워진 놈만 먹을래요 그냥. 이장님, 어? 이 동생이 농사도 잘 짓고 소도 많이 키우고 하여튼 시골에서 소도 키워? 예 분홍이에요 분홍. 몇 마리나 키워? 그 27마리요. 27마리. 나 또 한 200몇 마리 되는 줄 알아. 27마리요? 아니 소는 부업이고요. 이제 본업은 이제 하우스. 아, 본업은 하우스. 예. 하우스 이제 오이 농사. 그냥 뭐 취미로 소를 키우는 거로구나. 그럼. 이제 학비 돼야죠 이제. 학비용으로 등록금? 대학생이 이제 3명. 대학생이 3명이나 돼? 예. 지금 이제 고3 하나 있는데 이번에 저기 수시에서 합격을 해가지고 이제 자 이장님 이거 드세요. 어, 잘 익은. 아, 소도 27마리면은 돈으로 환산하면 그것도 많은 건데. 송아지 한 마리 보통 한 4,500만 원 가잖아. 지금 시세는 예, 그렇게 가요. 그래요? 12월 달에 무시장에 송아지 장갑 몇 개 뜯어야 돼. 출하할 때 한번 와서 한번 보세요. 얼마씩이나 가나? 예, 그때 시세 얼마 나오는 거. 그럼 그때 가면 한 마리 주나? 거기서 마음에 드는 놈 한 마리 가져가세요. 그래요? 예. 야, 2% 소 한 마리 가져가라네. 그런데 어디다 키울 데가 있어야지. 아니 근데 이장님 그 한 마리 가져가는데 그 시세에 따라서 가져가시라고. 그 오라고 온 거예요. 시세에 따라서 가져가시라고. 그냥 주는 게 아니고. 아이고 오해하셨구만. 시세에 따라서 가져가셔야지. 여하튼 집 다 고칠 때까지 자주 와. 어? 아니 그러지 말고 이장님이 저희 집에 한번 놀러 오세요. 제가 집으로? 예, 제가 여기서 멀어? 여기 산 넘어가면 가까워요? 바로 집이에요. 가까워. 가까워? 예, 갖고 닭도 키우고 있던 게로. 내가- 닭을 키워? 혹시 옷닭 좋아하세요? 옷닭. 옷닭 싫어하는 사람이 어딨어? 아, 그러면 자. 제가 지금 온나무를 키우고 있은 게요. 내가 고놈하고 우리 집에서 다 한 마리 그 자리에서 잡아서 한번 내가 대접을 할 테니까 한번 시간 되시면 한번 오세요. 그래요? 예. 굴 많이 먹어. 근데 자네 굴 많이 먹으면은 또 집이 들어가면 싫어하는 거 아니야 또? 2% 봐. 굴이 좋다니까
계속 먹네 뭐. 형님 집에 안 들어가잖아요. 자, 빨빨들 먹고 한잔하고서 오늘 또 마무리해야지. 아유 열심히 어 뜨거. 또 우리 형님이 열심히 하시려고 의지가 강하시네. 아, 빨빨 해야 돼. 저는 나무 다 됐는데 계속 여기 있으면 안 될까요?